코로나는 다 나았는데 기침이 멈추지 않으신가요? 조금만 미세먼지가 있어도 기침 때문에 힘드신가요? 그렇다면 오늘 영상 끝까지 봐주세요. 안녕하세요, 이은성 약사입니다. 너무 오랜만에 뵙죠. 약국 근처에 병원이 오픈해서 약 준비와 시스템 교체까지 너무 일이 많았습니다. 그동안 영상을 못 올려드린 점 정말 죄송합니다. 무슨 영상으로 다시 인사를 올릴까 생각하다가 최근에 코로나가 은근히 많이 퍼져서 고생하시는 분들이 많더라고요. 이번 유행 코로나가 특히 기침이 심합니다. 후유증으로 만성 기침이 오기도 하고요. 그래서 이 기침이 왜 생기고 어떻게 하면 없앨 수 있는지 알아보도록 해요. 코비드 바이러스에 감염이 되고 난 후 보통 일주일에서 열흘이 지나면 자가 키트에는 음성이 나옵니다. 그러나 기침은 계속되는 사람들이 2개월간에 64%, 6개월간은 20%에 이를 정도로 많습니다. 왜 그럴까요? 일반 감기 바이러스와 코비드19 바이러스와의 차이점은 이게 심한 염증 상태를 만든다는 겁니다. 뇌와 혈관, 장기에 이르기까지 광범위하게 말이죠. 폐의 폐포가 감염이 되면 염증이 일어나서 폐포 내의 체액이 누출되고 폐포벽이 두꺼워지면서 산소 교환이 어려워집니다. 열이 나고 기침, 콧물, 가래로 많은 수분이 몸 밖으로 나가죠. 그러면서 폐가 건조해집니다. 점액은 기도를 보호하고 이물질을 제거하는 역할을 하는데 건조하면 점액 분비가 줄어들어서 가래가 원활히 배출되지 못하니까 기관지벽에 들러붙은 상태, 흔히 가래가 딱 붙어서 안 나와 라고 호소하게 되는 것입니다. 이것을 배출시키려는 선모작용이 일어나고 발작적으로 기침이 나오게 되죠. 또 한 가지는 남아있는 염증이 기도를 자극하여서 감각신경 과민 반응에 의해서 기침이 유발되기도 합니다. 조금만 자극돼도 기침을 심하게 할 수가 있는 것이죠. 물론 중증 환자의 경우 폐섬유화도 무시 못하겠죠. 그러면 제가 약국 현장에서 후유증으로 기침이 남았다는 환자분들한테 써봤을 때 가장 피드백이 좋았던 방법을 소개해 드리겠습니다. 원인이 폐 건조라고 말씀드렸죠. 그러면 물을 많이 마신다고 될까요? 아무리 많은 물을 마셔도 그냥 소변량만 많아질 뿐 달세포는 건조하죠. 세포가 수분 균형을 유지하려면 나트륨, 칼륨, 칼슘, 마그네슘과 같은 미네랄이 필수입니다. 세포막의 이온 채널과 수분 이동에 지대한 영향을 끼치거든요. 그런데 알약으로 섭취하자니 위장장애도 걱정되고 흡수도 떨어지죠. 약국에 가시면 액상 미네랄 제품이 여러 회사에서 나와 있습니다. 한 포씩 납포장으로 나와 있는데 약국마다 취급 제품이 다르므로 약국으로 문의하시면 되겠습니다. 저는 네이처스팜에서 출시한 제품을 쓰고 있는데요. 이게 피드백도 좋았고 맛도 나쁘지 않고 소포장 구매가 가능해서 좋았어요. 500ml의 따뜻한 물에 한 포를 타서 이 물을 수시로 마셔줍니다. 하루에 2포 정도 그렇게 드시면 되는데요. 한꺼번에 원샷 하는 것보다 야금야금 마셔주는 게 좋아요. 본인이 맛이 좀 진하다 하시면 농도는 더 희석해도 좋아요. 이온화된 칼슘과 마그네슘, 해양 심층수, 미네랄, 농축액이 들어있고 오리지널과 매실 맛의 두 가지입니다. 저는 매실 농축액이 들어있는 매실 맛이 개인적으로 먹기 좋았어요. 이 물을 마시게 되면 건조한 피부, 기관지, 폐포에는 비로소 수분이 공급되고 건조한 눈도 촉촉해집니다. 또 여기에 징쿨보라는 가루로 된 제품이 있는데 이 용각산처럼 물 없이 가루를 털어넣고 녹여 먹는 것입니다. 이 제품은 약은 아니고요. 식품으로 출시되어 있어서 부담 없이 섭취할 수 있습니다. 목이 답답하고 칼칼할 때 성량감을 주는 박하, 기관지에 좋은 도라지, 모과, 오미자 등을 함유하고 있고 맹문동, 천문동으로 폐의 건조를 풀어주고 금은화, 황금 등으로 살균, 염증을 잡는 데 도움을 줍니다. 배 농축 분말이 들어있어서 맛도 좋아요. 가루를 물과 함께 섭취하면 효과가 떨어지므로 물 없이 드시고요. 섭취 후 30분간은 물을 안 드시는 게 좋아요. 저는 목이 칼칼하다 싶으면 한 번씩 먹는데 1일 2회 정도 드시면 됩니다. 이 두 가지를 드렸을 때 가장 많은 분들이 재구매를 하시거나 너무 좋다라고 칭찬을 해주셨고 저나 제 가족들도 애용하는 방법입니다. 또 감염 초기에는 항바이러스 작용이 있는 안티비바 플러스와 섭취하시면
크게 고생하지 않습니다. 면역을 높여주는 비타민 D, 비타민 C를 드시거나 아연, 셀레늄, 베타글루칸을 모두 담고 있는 비바 임륨 캐슐을 드시는 것도 좋습니다. 고생 없이 가볍게 지나가고요. 후유증이 남지 않도록 이렇게 신경을 써주시면 좋아요. 상담이 필요하신 분들은 고정 댓글에 있는 링크나 번호로 연락을 하시면 됩니다. 구독, 좋아요 부탁드릴게요. 다음에 만나요. 행복하세요.